พี่น้อง บั้งข้าวหลามดอกดินป้าบัวเริ่มแล้วจ้า ป้าบัวสิเริ่มเฮ็ดแล้วจ้า แต่ว่าป้าบัวบ่เอาสีเข้มเด้อจ้าพี่น้อง ป้าบัวสิเอาแค่สีคือคล้ายๆ ข้าวก่ำพอพี่น้อง นี่ เรียบร้อยแล้วจ้ะ เรียบร้อยแล้วจ้ะ สิกรอกเข้าบั้งข้าวหลามแล้วจ้ะพี่น้อง แต่ป้าบัวมีอันนี้ใส่นำจ้า มะพร้าวอ่อน ใส่เนื้อมะพร้าวอ่อนลงไปนำพี่น้อง นี่ โอ้ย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  เคลียร์ลงให้แหน่เฒ่า นี่พี่น้อง นี่ แล้วก็สิกรอกลงบั้งโลดพี่น้อง กรอกลงบั้งแล้วก็สิ สูตรป้าบัวนะ สิบ่คือไผเด้อจ้า คิดค้นเอาเองจ้า สิบ่คือไผเฮ็ดทั่วไปเด้อ เอาลุงพรลองกรอกมึงดู ให้ลุงพรลองกรอก สบายดีอีกรอบเด้อจ้าพี่น้องจ้า สบายดีเบิดสุผู้สุคนจ้า สบายดีรอบที่สองที่สามเข้ามา กันยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าเด้อพี่น้องจ้า เอาเนื้อใส่นำให้มันมีคู่บั้งเด้อเฒ่าเด้อ คนลงลม บอย โอ้ย สิเป็นพญาเลยแล่นเข้าห้องน้ำ น้องบอยนี่เอาบ่ได้กระได มา มา มาเป็นมือกล้องให้อีแม่แน่นี่ มันใส่เต็มก็ได้เด้ ฟ้าบ่ ให้มันเหลือ โอ้ย มันเต็มโพดเด้อนะ เออ เอาออกอีก เอาออกอีก เพราะว่าตอนเฮานะ เพิ่นสิอืดขึ้นอีกเนาะพี่น้อง ให้มันยังประมาณ 4 นิ้วนั่น ให้ลุงพรละกรอกซ้ำใส่กระตาหั่นละไว้ซะก่อน แน่นอยู่บ่เฒ่า กระตาหน่อไม้ป้าบัวก็ยังล่องซ่องอยู่นี่สิ กรอกบั้งข้าวหลามเสร็จจังสิปอกไปนึ่งไว้พี่น้อง อันใดป้าบัวก็อยากเฮ็ด อันใดป้าบัวก็อยากเฮ็ดมื้อนี้นะ อยากลอง ได้จักบั้งเฒ่า ยังหลายอยู่ไม้นะ บ่อึดบ่อยาก แต่เก่าบ่เบิด ฮะ กองเอเล่อยู่ ลุงพรว่าไม้นะ สิเอาปานใดเนาะ อย่าเอาเต็มหลายเด้อเฒ่าเอ้ย นั่นบั้งข้าวหลาม บั้งข้าวหลาม ข้าวหลามบ่จ้า มาเด้อน้อง มากินข้าวหลามปิ้งไก่ มาเด้อนาง ซื้อบั้งข้าวหลามซอยลุงพรแน่ ลุงพร นี่บั้งใหญ่ๆ นะของป้าบัวเด้อ บัวจองเด้อ บั้งใหญ่ๆ นี่ล่ะ กระเทย ป้าบัวมักบั้งใหญ่ โดยพี่น้อง มาลุ้นเด้อว่าเพิ่นสิเป็นแบบใดตอนเผาออกมาพี่น้องจ้า ข้าวหลามดอกดินกำลังบรรจุจ้า แต่ว่ามีพิเศษมากก็คือเนื้อมะพร้าวอ่อนใส่ลงไปนำจ้ะพี่น้อง รับรอง มีมันเนาะ มีนั่นเนาะ หวาน ที่จริงใส่เผือกเนาะ มันบ่ทันมีพอเด้อเฒ่า อย่าเอาเต็มหลายเด้อเฒ่าเด้อ บัดแล้วมันกระปูมขึ้นอีก ผู้ละบั้งก็กินบ่เบิดนะ จักคน ห้าคน ห้าคนห้าบั้ง โอ้ หกบั้ง บั้งพิเศษบั้งหนึ่ง อ้าว เป็นอะไร เออ เดี๋ยวๆ โถ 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 สบายดีป้าลุง เอามาเป็นมือกล้องไวๆ เออ ให้นำพ่อ เอา เขาบ่อยากเห็นแม่ดอก เอาอีกแล้ว พี่น้องนะ เพิ่นอยากเห็นน้องบอยนี่ล่ะ เพิ่นว่านะ อ่ะ โล โล นั่นนะ มีเล่นโลดนะ เอานี่ เดี๋ยวพ่อจะไปตัดไม้มาอีก น่ะ มันบ่พอนะ เห็นบ่ เอาบั้งมาอีก เอาบั้งมาอีก ให้มันมีเนื้อนำเด้อลูก แต่ละบั้ง บั้งเนาะ อันเฮ็ดแล้วต้องเล่นนำนายคนเด้ ต้องมาเอาเนี่ยมาอันซุกอื้อมันแหละกันนั่น เอากระตุกเนี่ย ก็รวย ก็รวยลงบ่ เออ ไปเผาเฮ็ดพ่อ เจ้าเฮ็ดได้ตั้งหลายบั้งแล้ว เจ้ามาแล้วเจ้าตีนั่นตีนี่ ฮึ คนนี่เนาะ นั่นแหละ บ่ให้เฮาบงการก่อน พ่อเจ้าบ่เห็นสอแม่สั่งให้เฮ็ด ลาวเฮ็ดไวๆ เขาโลด บ่ให้เฮาวางแผน เออ บัดลูกมาแล้วเนี่ย บ่เอาอันนั้น บ่เอาอันนี้ พี่น้อง น้องบอยเนี่ย ไอเดียหลาย คนเอาให้มันทั่วเทิงกันเด้อลูก ยังจักประมาณจักบั้ง ยังหลายอยู่เด้อพี่น้อง โอ้ ประมาณสองสามบั้ง เอาน้ำมันใส่น้ำเด้อลูกเด้อ ใส่เบิดคุยอย่างนั่นแหละ เดี๋ยวมือกวาดใส่อีก บั้งพิเศษของไผ โอ้ย ควันขึ้นมาแน่ อย่าให้มันอะไร อาจจะขอเวลาให้มันจบมันสิ้นก่อนพี่น้อง บรรจุเป็นที่เรียบร้อย บั้งข้าวหลามป้าบัวพี่น้อง ตามฤดูกาลใดพี่น้องเอ้ย ยามนี้ได้จังเฮ็ดบั้งข้าวหลามนะ ได้จักบั้ง หนึ่ง สอง สาม สี่ ห้า หก เจ็ดบั้งพี่น้อง นะ รอขั้นตอนเผาพี่น้อง ให้เพิ่นอันนั้นจักหน่อยก่อน ประมาณสักพักหนึ่งก่อน ป้าบัวจังสิเผา แล้วมาชมหน้าตาเพิ่นนำกัน สิให้น้องบิ๊กน้องบอยซิมให้เบิ่งว่าแซ่บหรือบ่แซ่บเด้อพี่น้องจ๋า จังติดตามชมเด้อจ้า จัดการดังไฟสิเผาบั้งข้าวหลามแล้วพี่น้อง น้องบอย ใจฮ้อนอยากซิม โปนพ่อก็เฮ็ดบ่อนเผาให้ ไฟดังไฟ สิเป็นบั้งข้าวหลามหรือมันสิเป็นหยังล่ะ คนดังเลยคนดัง สิติดบ่ละดังไฟมื้อนี้ โอ้โห ดังไฟช่วงนี้ก็สิบ่ติดบ่ พอไฟติด ถ่านติดก็สิจัดการเผาเลยแหละพี่น้อง บั้งข้าวหลาม โอ้ย แนมมาก็หนานจึกๆ นะ อีหยังมื้อนี้น้องบอยเป็นอีหยัง คึกเป็นพิเศษพี่น้อง เออ ปล่อยให้เพิ่นดังไฟไป เตรียมเผาบั้งข้าวหลามพี่น้อง เข้าสู่ขั้นตอนเผาแล้วจ้ะพี่น้อง ใกล้แล้ว ใกล้สิได้เห็นหน้าตาเพิ่นแล้วจ้ะ ป้าบัวเผาแล้ว เผาแล้ว ได้หกบั้ง เจ็ดบั้ง นี่ กำลังเผา เผาแบบฉุกละหุก เผาแบบคิดเอาเองโลด บ่อนเผาก็ได้ ใกล้แล้วพี่น้อง หอมแล้ว มีกลิ่นออกมาแล้วพี่น้อง เพิ่นเริ่มเดือดแล้ว เสร็จสิ้นสำหรับบั้งข้าวหลามดอกดินของป้าบัวพี่น้อง เบิ่งแน่สีเพิ่น โอ้โห เฮ็ดอิหยังก็น่ากินไปเบิด แต่ว่าเผาไหม้ไปหน่อยหนึ่ง ให้น้องบอยซิมนั่น มีเนื้อมะพร้าวอ่อนนำพี่น้องเอ้ย มาเด้อ มาเด้อ มาซิมนำน้องบอยเด้อพี่น้องเอ้ย มันใส่น้ำ เฮ็ดข้าวหน้าเตรียม ฮ้อนบ่ครับ เอามาฮ้อนๆ น้องบอยก็สิซิมรส ที่จริงต้องปะให้เพิ่นเย็นจักหน่อยเนาะพี่น้องเนาะ ให้เพิ่นเซ็ตโตเพิ่นจักหน่อย เป็นไดหำ อร่อยไหมลูก นุ่มๆ หอม หอมๆ หอมๆ บั้งข้าวหลาม แซ่บแท้ แซ่บ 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 น้องบอยว่าพี่น้อง ใช้ให้แม่ซิมบัดหนึ่งดู ตักมาให้แม่ซิมนำ พี่น้อง เสร็จแล้วเด้อ เสร็จแล้วเด้อ บั้งข้าวหลามดอกดินป้าบัวเสร็จแล้วเด้อจ้ะ นี่ ไหม้คือลืออยู่พี่น้อง อ่ะ มันน้ำหอม เฮ้อ เฮ้อ ฮะ ตัดเข้าไป เออ สิมาแล้วนี่ เอาออกดู ตัดตายไป แซ่บ แซ่บ โอ้โห ไก่ เอาออกดูน่ะ เอาออกจากมุมมันดู แม่สิได้ดี เนาะพี่น้อง การตากฝนนะครับ พี่น้องเห็นคักๆ นำอยู่ ไปมาเถอะพ่อ ฮะ เอามันตัวนะ แซ่บพี่น้อง เห็นแล้วล่ะแซ่บเด้อ 10 กว่าไร่ แซ่บจ้ะ บั้งข้าวหลามดอกดิน ลองไปเฮ็ดเบิ่งเด้อพี่น้องจ้า ได้ผล ได้ผล มันเดี๋ยวพ่อ มันอยู่ไหนน้ำเด้อเรา อร่อยค่ะ อร่อย มันกับน้ำมันลาว มีอันได้หยำอัน หายใหญ่แท้ สิหาย ได้หยำเนื้อมะพร้าวอ่อนนำ กึบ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  น้องบอย แซ่บสุด ไปไป เผาจนไหม้ดากแม่เผา ใจฮ้อน สิพากันไปไสนี่ มาแต่เบิ่งงานนี่ เบิ่งงานอยู่ไส งานอีหยัง ตัดเป็นกล่องเลยลูก แต่ว่าเขามาให้ เออ เจ้าให้ 4,000 2 มื้อจบแล้ว โอ้ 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 ยัง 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 ซิมบ่อยากย่าเลยน้องบอย แซ่บคักแซ่บแน่น้องบอยว่า ข้าวหลามดอกดินของแม่บัวเสร็จสิ้นแล้วจ้าพี่น้อง เป็นว่าป้าบัวก็สิเก็บคลิปนี้ไว้ส่ำนี้ละจ้า สำหรับคลิปเฮ็ดข้าวหลามดอกดินของป้าบัว กับถือว่าประสบผลสำเร็จพี่น้อง ออกมาสวยงามแล้วก็แซ่บพร้อม ไปละจ้ะ ขอบบุญขอบคุณทุกกำลังใจ ขอบคุณทุกไลค์ทุกแชร์ ขอบคุณที่บ่ข้ามโฆษณาป้าบัว ไปละจ้าพี่น้อง มาซิมนำกันจ้า สบายดี สบายดี